캠핑의 계절, 홈파티 위 주인공. 입에서 살살 녹는 유황안돈 삼겹살을 소개할게요. 숯불에 구워 먹으면 육즙이 팡팡 터지는 마법. 1kg 대용량이라 푸짐하게 즐기기 딱 좋답니다. 부드럽고 신선한 육질은 기본, 삼겹살부터 항정살까지 취향대로 골라봐요. 이 가격에 이런 퀄리티, 싶을 만큼 신선함과 풍부한 육즙은 보장해요. 냉장육이라 신선함이 남달랐고 굽자마자 고소한 냄새가 식욕을 자극해요. 고기가 두툼하고 육즙이 가득해서 질기지 않고 부드러웠어요. 잡내 없이 깔끔한 맛이 일품. 캠핑, 홈파티 필수템으로 이미 난리난 유황안돈 삼겹살. 이번 주말 특별한 식탁을 만들어 보세요.